모닥불에 올려놓으니까 삼겹살 잘 익는다. 고기는 역시 불맛이야. 기가 막히게 익는다. 아. 야, 모닥불에다가 이거 끄니까 기가 막히다. 엄청 잘 익는다. 고기에 석쇠 자국 짝짝짝 난 거 봐. 와, 기가 막히다. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것. 가다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 우리들의 이야기는 끝이 없어라.